10년이면 강산도 변한다는 정말 어마어마한 시간이죠. 그 어마어마한 시간이 자신들만의 특별한 음악과 폭발적인 무대를 선보이며 아주 롱런하고 있는 밴드 노브레인이요. 10주년 기념 콘서트를 가졌습니다. 뭐 이름은 노브레인이지만 음악과 팬에 대한 생각은 최고의 브레인이라고 할 수 있는 노브레인. 자, 잠시 만나보시죠. 자, 이제 중견 밴드라고 해도 될것 같은데요. 벌써 10년이 됐다고 하네요. 자, 노브레인 모셨습니다. 안녕하세요. 안녕하세요. 예. 네, 언니나 유쾌, 상쾌, 통쾌, 뇌가 없어서일까요? 365일 중 360일이 즐겁고 재밌을 것 같은 밴드 러브레인. 이들이 나타난 지 아니 벌써 10년이 되었다고 하는데요. 그 소식은 듣고 안위가 벌써겠죠? 자, 강산이 변할 동안 러브레인의 든든한 지지자 겸 후원자가 되어주었던 열혈 팬들이 하나 둘 클럽으로 집합하니 스페셜한 날, 스페셜한 공연을 앞둔 러브레인. 친정집같이 편안한 홈그라운드 무대에 오르는데요. 김이 머랑머랑 나는 오늘의 공연 바닷사나이로 화끈하게 뚜껑이 열립니다. 러브레인이 벌써 10년이 됐다는 얘기를 들었어요. 네, 10년이 어떻게 하다 보니까 돼가지고요. 아니, 얼굴들을 보면 다 20대 초반 같은데. 진짜요? 네! 아~ 너무 좋아하시죠? 어떻게 음악을 시작하게 됐는지. 고등학교 때 만화가를 할까 음악을 할까 이러면서 생각을 했었는데 네. 만화는 왠지 저보다 잘 그리는 사람 많을 것 같고 네. 음악은 어떻게든 하면 될 것 같다는 막연한 생각에 음악하게 됐는데 네. 이렇게 됐네요. 공연을 맨날 보러 놀러가고 그러다가 친해져서 이제 기타가 공석이니까 야 멤버 구해도 없더라 네가 해라. 팬에서 네. 멤버가 된 거군요. 아, 네. 오래전 얘긴데 원년 네. 멤버가 아니에요. 기타. 첫인상이 좋았나 봐요. 펑크 음악 하면은 인상이 안 좋아야지 할 수 있는 건 줄 알았어요. 네, 그래서 지금 후회하고 인상이 있어요. 지금 얼굴도 약간 이제 네. 인자해 보이고 몸도 좀 두껍잖아요. 근데 네, 옛날에는 삐쩍 말라가지고 네. 머리도 막 이렇게 세워가지고 네. 막 되게 나쁜 놈 같이 보여. 같은 멤버를 그런 식으로 보셨어요. 자, 오늘 날 제대로 잡은 노브레인. 더 팝 끄는 음악으로 관객들을 살살 간지럽히니 뭘 망설이십니까? 음악에 맞춰 리듬을 타고 더 강하고 세게 인정사정 볼 거 없이 흥미라주세요. 이게 10년 전이랑 비교를 했을 때 공연 문화라든지 네. 이런 부분에 대해서 언니는 좀 달라진 게 많이 있나요? 예전에는 아무래도 공연 보실 때 좀 약간 수동적인 면들이 되게 많았거든요. 네. 요즘에는 관객분들을 조금만 간지럽히면 뭔가 폭발해버린 뭔가가 있어요. 예. 클럽이 공연장이 많이 줄어들었다는 얘기를 들었어요. 어때요? 밴드들이요. 네. 많이 나타나지도 않고 그리고 또 보러 오시는 분들도 약간 줄고 그래가지고요. 열심히 해야 되는 거는 클럽 주인분들께서도 열심히 하셔야 되겠지만 일단 밴드들이 되게 열심히 해야 되거든요. 네, 그래가지고 밴드들이 뭔가 열심히 해가지고 그리고 굉장히 좀 인기 있다고 우쭐해가지고 우린 클럽 공연 안 해 이건 아니고 네, 그건 아닌 것 같고 그냥 클럽에서도 공연하고 또 여기서 또 느낄 수 있는 그런 재미가 있거든요. 네. 자, 자그만치 10년. 10년 동안 묵묵하게 클럽을 지켜왔던 인디밴드의 자존심, 러브레인. 그 세월을 고스란히 추억하며 광란의 공연이 벌어지니 시간이 지날수록 전입 가격, 노브레인과 관객들이 일심동체가 되어 무아 지경 속으로 점점 빠져드는데요. 자, 관객 모두 노브레인에게 홀싹 반하게 만든 노래가 있습니다. 넌 내게 반했어가 짜렁짜렁 울려 퍼집니다. 락을 하고 싶은 후배들에게 네. 또 락을 하고 있는 후배들에게 한번 한마디 해주세요. 외모는 그렇게 중요하지 않아도 괜찮아. 하지만 가슴 속에 있는 정열 그거 필요하다. 즐겁게 음악 하세요. 음악은 즐거운 거니까. 음악은 멋이에요. 멋있게 하세요. 네, 가슴속에 이글이글 타오르는 정열을 안고 즐겁고도 멋지게 했던 그들의 음악. 천만 그대로 앞으로 100년도 문제 없겠죠? 오늘 여름은 노래가 하게 라디오가 하게 네, 뇌가 없어서 행복하다. 아니, 음악이 있어 행복하다. 오래된 술처럼 깊은 10년지기 락밴드 노브레인. 항상 곁에 있어 줄 거죠?